ފުރާވަރަށް އަރަމުން އަންނަ ދަރީންނަކީ އެކުދިންނަށް ކައިވެނީގެ ވާހަކަ ދެއްކުމަކީ އަޅުގަނޑުމެން ކުޑައިރު މީހުން ކުރާ ކަމެއް އެއީ. އާއިލާތަކުގަ މީހުންނާ އިންނަ ވާހަކަ، ކައިވެނި ކުރާ ވާހަކަ، އެމީހުންގެ ދަރިން އިންނަން ޖެހޭނީ މިވެނި ކަހަލަ މީހުންނަކާއޭ، އެމީހުންގެ ދަރިން ކައިވެނި ކުރަން ޖެހޭނީ މިވެނި ކަހަލަ ކޮލިޓީއެއް ހުންނަ މީހުންނަކާއޭ ދައްކާ ވާހަކައެއް އެއީ. އެކަމު މި ޒަމާނުގަ އެއްކަލަ ވެސްޓަން ސޮސައިޓީގެ އަސަރު، އެމީހުންގެ ފެޝަންތައް އައިސްގެން އެއީ އެއްވެސް މީހަކު އަނެކަކަށް ދައްކާ ވާހަކައެއް ނޫން. ޚާއްޞަކޮށް ބެލެނިވެރިން. ބެލެނިވެރިން ދަރިން ގާތުގަ ކައިވެނީގެ ވާހަކަ ދައްކަން ލަދު ގަނޭ. ބޮޑެތިވަމުން އަންނަ ކުދިން ގާތުގަ އެ ވާހަކައެއް ނުދައްކާ. ނަތީޖާއެއްގެ ގޮތުން އެކުދިން ލޯބި ދަސްކުރަނީ ފިލްމުތަކުން. އެކުދިން ލޯބި ދަސްކުރަނީ ކާޓޫނުތަކުން. އެއްޗިހި އަޅުގަނޑުމެންނަށް އެކުދިންނަށް ދަސްކޮށްދެނީ ކޯއްޗެއް؟ ކައިވެނި ނޯންނާނެކަން. ވަކި މިހާރުގެ ފިލްމުތައް ވަކި ޖިންސެއް ވެސް ނޯވޭ. ލޯތްބަކީ އެއްވުރެ މާ ގުދުރަތީ އެއްޗެއްކަމަށް. ހުސް ފޭކު ވާހަކަ ހަދާގެން. ވަކި ޖިންސެއް ނޯވޭ، ވަކި އެއްޗެއް ނޯވޭ، ވަކި އުމުރެއް ނޯވޭ. ކައިވެންޏަކީ އޭގެ ޒާތުގަވެސް އޮންނަ އެއްޗެއް ނޫން އެމީހުންނަކަށް. ލޯބި. އެއީ އެމީހުންނަށް އޮންނަ އެއްޗެކޭ. ލޯބީގެ ނުބައި ދޮގު މާނަ. ފާހިޝް ކަންތައްތައް ކުރުމާ، ފާހިޝް ކަންތައްތަކަށް ރިވާޖު ދިނުމާ، ފާހިޝް ކަންތައްތަކަށް ފޯރިދޭ ފިލްމުތަކެއް. އެންމެ ފަހުން ގޮސް އެ ދެމީހުން ކައިވެންޏާ ހަމަޔަށް ދާއިރުގަ، ކައިވެނި ބޮޑު ހަފްލާއެއް، ބޮޑު ޕާޓީއެއް، ވެޑިން ޑްރެސްތަކާ، އެކަންކަމަށް ކުރެވޭ ބޮޑު ހޭދަޔާ އިސްރާފާ ހަމައިން ފިލްމު ނިމެނީ. And they lived happily ever after. އެ ހިސާބުން ނިމުނީ. އަސްލު ހަޔާތް ފެށޭ ހިސާބުން ދިރިއުޅުން އެއްކޮށް ނިމުނީ. އެއީތަ ފިލްމުތަކާ ކާޓޫނުތައް ދޭ ފިލާވަޅަކީ އަޅުގަނޑުމެންގެ ދަރީންނަށް. އެކަމަކު ދަންނަވަންތޯ؟ ފާގަތި ގެ ބިނާކުރުން ފެށޭ ހިސާބަކީ ކައިވެނި. އޭގެ ކުރިން އަޅުގަނޑުމެންގެ ދަރީންނަށް އަޅުގަނޑުމެން ކައިވެނީގެ ވާހަކަ ދައްކާނެ، ކައިވެނީގެ މުހިއްމުކަން ބުނެދޭނެ، ކައިވެންޏަކަށްޓަކާ ތައްޔާރުވުމުގެ މުހިއްމުކަން، ތައްޔާރުވާން ޖެހޭ ގޮތް. އެހެންވީމަ ދަރިންނާ ހިއްސާ ކުރާށޭ ތިބާގެ ތަޖުރިބާ. ދަރިންނަށް ބުނެދޭށޭ ދަރިފުޅާއޭ ކުޑައިރުގަ، ޅައިރުގަ، ޒުވާން އިރުގަ، ކައިވެންޏާ ނުލާ، ލޯބީގެ ވާހަކަ ދައްކާ، ލޯބިވެގެން އުޅުން، ރައްޓެހިވެގެން އުޅުން، އެއީ ފޭކު ކަމެއްކަން، އެއީ ނަތީޖާއެއް ނުކުންނަ ކަމެއް ނޫންކަން، އެއީ ބަރުބާދުވުމެއްކަން، އެއީ އަބުރު ގެއްލޭ ކަމެއްކަން، އެއީ ނުރައްކާތެރި ކަމެއްކަން ބުނެދޭށޭ. ތިބާގެ ތަޖުރިބާ ކިޔާދޭ. ކައިވެންޏަކީ ކޮބާކަން، ކައިވެނީގެ ތަޖުރިބާއަކީ ކޮބާކަން، އެއީ ވަރަށް ބޮޑު މުހިއްމު ތަކްލީފެއްކަން، އެކަމަށްޓަކާ ތައްޔާރުވާނީ ކިހިނެއްކަން ބުނެދޭށޭ، ކިޔާދޭށޭ. އެއީ ހަމައެކަނި ސްޓޯރީތަކެއް ކިޔާފަ ބަލާފަ، ޓިކްޓޮކް ކުޅެލާގެން ނިމޭ އެއްޗެއް ނޫންކަން، އެއީ ކައިވެނީގެ ހަފްލާއަކަށް ދަރަނި ނަގާގެން ބޮޑު ޕާޓީއެއް ބާއްވާލައްވާފަ އަނެއް ހަފްތާ ފަހުން ވަރިވާކަށް ކުރެވޭ ކަމެއް ނޫންކަން، އެއީ އަންހެން ކުއްޖާޔަކަށް އެއްވެސް ހާލެއްގަ އޭނާ ވަރަށް އަގުބޮޑު ވެޑިން ޑްރެސްއެއް ލީމަ އޭނާ ޕްރިންސެސްއަކަށް ވެގެން ނުދާނެކަން. އެއީކީ ނޫންކަން ކައިވެންޏަކީ. ކައިވެނީގެ ފަހުންކަން އަދި ހަގީގީ ދިރިއުޅުން މި ފެށެނީ. ތިބާގެ ދަރިންނާ ހިއްސާ ކުރައްވާ. ލޯބީގެ ހަގީގަތް ފާޅުވާނީ ދެމަފިރިންގެ ހައްގުތައް އަދާކުރަން ޖެހުނީމަ. ލޯތްބަކީ ކޯއްޗެއްކަން، ލޯބި ކިޔަނީ ކޯއްޗަކަށްކަން، ދިރިއުޅުމަކީ ކޮބާކަން، އާއިލާއަކީ ކޮބާކަން މީހާއަށް އިހުސާސްވާން ފަށާނީ ކޮންއިރަކު؟ ކައިވެންޏަށް ފަހު ދިރިއުޅެން ފެށީމަ. އެ ހިސާބުން އެނގޭނެ ކިހާވަރެއްގެ ހަރުދަނާ މީހެއްކަން، ކޮންކަހަލަ ފިރިއެއްކަން. އަނބިމީހާ ސެކިއުރިޓީ ދެވޭވަރު މީހެއްތޯ، އަނބިމީހާ ބެލެހެއްޓޭވަރު މީހެއްތޯ، އަނބިމީހާގެ ޚިދުމަތް ކުރެވޭވަރު މީހެއްތޯ، އޭނައަށް ޚަރަދު ކުރެވޭވަރު މީހެއްތޯ، ދަރިން ލިބިއްޖެޔާ ދަރިންގެ ހައްގު އަދާ ކުރެވޭ މީހެއްތޯ. އެ ހިސާބުން އެނގޭނެ ކޮންކަހަލަ އަންހެން ކުއްޖެއްކަން. ގެ ބިނާ ކުރުމުގެ ކުޅަދާނަކަން ހުރި ހުނަރުވެރި އަންހެން ކުއްޖެއްތޯ، ޢިއްފަތްތެރިއެއްތޯ، އަބުރުވެރިއެއްތޯ، ހަރުދަނާ މީހެއްތޯ، ޝުކުރުވެރި އަންހެން ކުއްޖެއްތޯ. އެ ހިސާބުން އެނގޭނީ ދެމީހުން އެކަކު އަނެކަކަށްޓަކާ ގުރުބާނީ ދޭން ޖެހުނީމަ އެނގޭނީ ކޮންކަހަލަ ދެމީހުނެއްކަމެއް. އެހެންވީމަ ކުރިޔާލާ ތައްޔާރުވާން ޖެހެނީ. އެހެންވެ ޝަރީއަތުން އެހާ ބޮޑަށް ބާރު އަޅުއްވާފަ އޮތީ. ކައިވެންޏަކީ ޠާހިރު ގުޅުމެއް. އޭގެ ވާހަކަ ދައްކަން ޖެހޭނެ، އެއީ ހުތުރު ވާހަކައެއް ނޫން. ކުއްޖާގެ އުމުރުން 9 އަހަރު ވީމަ، 10 އަހަރު، 11 އަހަރު ވީމަ، އެ ކުއްޖާ ދައްކަން ޖެހޭ ވާހަކައެއް. އެ ކުއްޖާ އުފައްދަން ޖެހޭނެ. އެ ކުއްޖާގެ ވެސް ޑްރީމެއް އޮންނަން ޖެހޭނެ. އެ ކުއްޖާގެ މުސްތަޤްބަލެއް އޮންނަން ޖެހޭނެ. އެ ކުއްޖާ ވިސްނަން ޖެހޭނެ. އެ ކުއްޖާގެ ވިސްނާނެ. އަޅުގަނޑުމެން ނުދެއްކިޔާ އެ ކުއްޖާ ވިސްނާނެ ނުބައި ދިމާލަކުން. އެހެން އަޅުގަނޑުމެން ކިޔާދީފީމަ، ބުނެދީފީމަ އެ ކުއްޖާ ވިސްނާނެ ރަނގަޅު މަގުން، ރީތި ގޮތަށް. ކައިވެނީގެ ވާހަކަ ދައްކާނެ. އޭރުން ފާހިޝް ކަންތައްތަކާ ދުރަށްދާނެ. ކައިވެނީގެ ވާހަކަ ދައްކާނެ. އޭރުން މުންކަރާތްތަކާ ދުރަށްދާނެ. އޭރުން އާއިލާ ބިނާ ކުރުމުގެ ޢަޒުމާ ޤަޞްދު އޮންނާނެ.